الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونصلي ونسلم على أشرف خلق الله أجمعين، سيدنا محمد صلى الله عليه وسلم، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ މެދު ނަމާދު ވަގުތު ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފާ ވަގުތުގަ މި ބަރަކާތްތެރި ޖަމާޢަތަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުން، އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ޝައްކެއްނެތް، ބަރަކާތާ ރަޙްމަތުގެ މައްސަރު އަޅުގަނޑުމެންނަށް މިވަނީ މަރްޙަބާ ކިޔާފަ. އެ މައްސަރުގެ ދުވަސްތައް އަޅުގަނޑުމެން މިދަނީ ވޭތެކުރަން ފަށާފަ. އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް ވެވިފާވާ އެކި އެކި އަނިޔާތައް، އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް ކުރެވިފާވާ އެކި އެކި ފާފަތައް ފުއްސަވާ ދެއްވާތޯ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވުމަށްޓަކާ އަޅުގަނޑުމެން މިވަނީ އަވަދިނެތި ވަގުތުތައް ހުސްކޮށްފަ. ވިސްނާލަން ޖެހޭނެ ކަމަކީ، މިފަދަ މޫސުންތަކަކީ އާއްމުކޮށް އަންނާނެ މޫސުންތަކެއް ނޫންކަން. މިފަދަ މޫސުމެއް، މި މޫސުން އަޅުގަނޑުމެންނާ ވަކިވެގެން ދާ ހިނދުގަ ދެން އަޅުގަނޑުމެން ދެރަވެ ހިތާމަކުރަންވީ، އަންނަ އަހަރުގެ ރަމަޟާން މަސް އަންނަންވާއިރު އަޅުގަނޑު ދުނިޔޭގަ ހުންނާނެ ބާއޭ؟ އަމިއްލަ ނަފްސަށް އެ ސުވާލު ކުރަންވީ. އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ ޔަގީން ކަމެއް، ގެރެންޓީއެއް ދެވެން އޮތީ އަންނަ އަހަރުގެ ރަމަޟާން މަސް އަންނަންވާއިރަށް ދުނިޔޭގަ ހުންނާނެކަން؟ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ ޔަގީންކަމެއް ދެވޭނީ މި ބަރަކާތްތެރި މައްސަރު ނިމިގެން ދާއިރުގަ ވެސް މި ދުނިޔޭގަ ނޭވާލާލާ ދުޅަހެޔޮ ސިއްހަތުގަ ހުންނާނެ ކަމެއް؟ މީކީ އަޅުގަނޑުމެން އަތުގައި ބާރެއް ނޫން. އެހެންވީމަ، ވަގުތު ފާއިތުވެގެން ދިއުމުގެ ކުރީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސު އިސްލާހު ކުރަން. އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް ވެވިފާވާ އެކި އެކި އަނިޔާތަކުން ސަލާމަތް ވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާކޮށް ދަންނަވަން އެބަ ޖެހޭ. އެހެންވެގެން މި މައްސަރު އަޅުގަނޑުމެންނަށް މަރްޙަބާ ކިޔުމާއެކު އެންމެ ފުރަތަމަ އަޑަކަށް ވެސް އިވިގެންދާ ވާހަކަޔަކީ، ޖިންނި ޝައިޠާނުންތައް ކަސްތޮޅުއެޅުނު ވާހަކަޔާ، ސުވަރުގޭގެ ދޮރުކޮޅުތައް ހުޅުވޭ ވާހަކަޔާ، ނަރަކައިގެ ދޮރުކޮޅުތައް ލެއްޕިގެންދާ ވާހަކަ، އެއަށްފަހުގަ އިއްވާލެވޭ ނިދާއެއްގެ ވާހަކަ. ކޮބާހޭ ހެޔޮ ކަންތައްތަކެއް އެދޭ މީހުން؟ އަޅުގަނޑުމެން މިތިބީ އެ ނިޔަތުގަ، އެ މަޤްޞަދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް ޙާޟިރުވެ ދުޢާ ކުރުމަށް، އަދި ހެޔޮ ނަޞޭޙަތްތައް އަޑުއެހުމަށްޓަކާ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޚާއްޞަ ކަމެއްގެ ވާހަކަ މިއަދުގެ މައުޟޫގަ އަޅުގަނޑު ވާހަކަ ހިއްސާ ކުރަނީ. އާދެ، އިންސާނަކަށް ވީތީވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާވާ ވަރަށް ޚާއްޞަ ކަމެއްގެ ވާހަކަ، އާދަމުގެ ދަރިޔަކަށް ވީތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާވާ ޚާއްޞަ ކަމެއްގެ ވާހަކަ، އެއީ އިންސާނާ މި ދެއްވާފާވާ ދޫ. އާދެ، ދުލަކީ އެއާ ނުލާ އަޅުގަނޑުމެންނަށް ނޫޅެވޭ ފަދަ ވަރުގަދަ އެއްޗެއް. އެއްވެސް ކައްޓެއް އެޔަކު ނެތް. އެހެން ނަމަވެސް، ވަރަށް ތޫނު، ވަރަށް ވަރުގަދަ ހަތިޔާރެއް. އެކަން އަޅުގަނޑުމެންނަށް އިނގެނީ، ދުނިޔޭގެ ބައެއް ޤައުމުތަކުގެ ވެރިން އެ ވެރިކަމުގެ ދުވަސްވަރުގަ ވެރިކަން ކޮށްފަ އެބަ ހުރި އެ ދުލުގެ ބާރުގަ. އެ ދުލުގެ ބޭނުން ކޮށްގެން، އެ ދުލުން ބުނެލާ ބަސްތަކުގެ ސަބަބުން މީހުންގެ ހިތް އޭނާ ކޮޅަށް ލަނބުވާލައިގެން ދުނިޔޭގަ ވެރިކަން ކޮށްފަ އެބަ ހުރި. ހަމައެހެންމެ އުއްމަތުގެ ރަސޫލާ ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުއްވުނު މާތް ސާހިބާ އިތުރު އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވީ ކޮންގޮތަކަށްތޯ؟ ޙިކްމަތާ ރިވެތި ވަޢުޡާއެކު. އެއީ ކޮންތަނަކުންތޯ ޙިކްމަތާ ރިވެތި ވަޢުޡު ގެންނާނީ؟ އެއީ ދުލުގެ ބޭނުންކޮށްގެން. އެހެންވެގެން އަޅުގަނޑުމެންނަށް މި ދުލުގެ ބޭނުންތެރިކަމުގެ ވާހަކަ މިހާ ގިނައިން ދައްކަން މި ޖެހެނީ. ކޮންމެ އަހަރެއްގެސް ރަމަޟާން މަހުގެ ތެރޭގަ މި މައުޟޫޢަށް ވަރަށް ގިނަ ފަހަރަށް ވާހަކަ ދެކެވޭ އަޑު އިވިގެން ދާނެ. އެއީ އެ ސަބަބަށްޓަކާ. މުއުމިނުންނަށް ހަނދާންކޮށްދިނުމަކީ އޮންނަ ކަމެއްކަމުގަ ވާތީވެ، އަދި އޭގެ ސަބަބުން މަންފާ ކުރާ ކަމެއްކަމުގަ ވާތީވެ، އެ ވާހަކަ އެހާ ގިނައިން ތަކުރާރުކޮށް ދެކެވެނީ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެއިން ފިލާވަޅު ލިބިގަންނަން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅެއްގަ އައިސްފަ ވަނީ، من كان يؤمن بالله واليوم الآخر فليقل خيرا أو ليصمت. ﷲއަށާ އާޚިރަތް ދުވަހަށް އީމާންވާ މީހެއް ކަމުގަ ވަނީ ނަމަ، ހެޔޮ ބަހެއް ނޫނީ ނުބުނާށޭ، ނޫނީ އަނގަމަޑުން ލައިގެން ހުންނާށޭ. އަޅުގަނޑު ހަމަ ސުވާލެއް އުފައްދާނީ. މިއަދު އަޅުގަނޑުމެން ވޭތުކުރަމުންމިދާ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހުންނަނީ މިގޮތަށް ބާއޭ؟ އަޅުގަނޑުމެން ކަންތައްތައް ކުރަނީ މިގޮތަށް ބާއޭ؟ ކަމެއް ދިމާވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ބަލަނީ އެކަމެއް ނެގެން އެންމެ މައްޗަކަށް، އެންމެ ބޮޑުކޮށް، މައްސަލައެއް ގޮތުގަ ވެގެން ދާ ގޮތަށް އެ ކަންތައްތައް ގެނެވޭތޯ. މީ މިއަދު އަޅުގަނޑުމެންގެ ޙާލަކީ. ކަމެއް ކުރިމަތި ވެއްޖެ ކަމުގަ ވާނަމަ، އެ ކަމަކީ އެއީ އެންމެންގެ ސަމާލުކަމަށް ގެނެވޭ ފަދަ ދަތި އުނދަގޫ ކަމެއް ގޮތުގަ ވެގެން ދާ ގޮތަށް ހެދުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރޭގަ މަސައްކަތް ކުރަމުންދާ މަންޒަރު މީ މިއަދު އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ކަންކޮޅުތަކުން ފެންނަމުންދާ މަންޒަރަކީ ނުވަތަ އިވެމުންދާ އަޑަކީ. މިކަމަކީ އެއްވެސް ޙާލެއްގަ އަޅުގަނޑުމެން ކިބައިން ފެނިގެން ދާން ޖެހޭނެ ސިފައެއް ނޫން. އަބޫ މޫސަލް އަޝްޢަރީގެ އަރިހުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިވާ ކުރައްވާ ޙަދީޘް ބަސްފުޅެއްގަ މިއޮތީ، ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާ ބަސްފުޅުގަ މި އޮންނަނީ، يا رسول الله، އަބޫ މޫސަލް އަޝްޢަރީ ކީރިތި ރަސޫލާ އަރިހުގަ ސުވާލު ދަންނަވަނީ، أي المسلمين أفضل؟ އެންމެ ހެޔޮ، އެންމެ ރަނގަޅު މުސްލިމަކީ ކާކު ހެއްޔޭ؟ އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من سلم المسلمون من لسانه ويده. އޭނާގެ އަތާ ދުލުގެ ނުބައިކަމުން އަނެކާ ސަލާމަތްކޮށްދީފައިވާ މީހާއޭ. އަޅުގަނޑުމެންގެ ދޫ ބޭނުންކުރަން ޖެހޭ ގޮތުގެ ވާހަކަ މި އަންނަނީ. ނުރުހޭ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، ހިތްހަމަ ނުޖެހޭ ކަމެއް ދިމާވި ކަމުގަ ވިޔަސް، އަނގަޔަށް އައިހާ ހުތުރު ބަސްތަކެއް ބޭނުން ކުރުމަކީ އެއްވެސް ޙާލެއްގަ ކޮށްގެން ވާނޭ ކަމެއް ނޫން. މިއަދު އަޅުގަނޑުމެންގެ ރާއްޖެ ބަލާފި ކަމުގަ ވާނަމަ ފެންނާން އޮތް ޙަޤީޤަތެއްގެ ވާހަކަ ޙިއްޞާ ކުރަން ގަސްތު ކުރަން. ނަމަވެސް، ހިތާމަޔާއެކު ދަންނަވަން ޖެހެނީ، މި ވާހަކަތަކުގެ ތެރޭގަ ކޮންމެވެސް ވަރެއްގެ ލަދުވެތި ވާހަކަތަކެއްވެސް ހިމެނިގެން ދާކަން. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހެދި ބޮޑުވެގެން މިއަންނަ ޖީލް، ޒުވާން މުޖްތަމަޢު، ހެދި ބޮޑުވެގެން މިއަންނަ ފުރާވަރުގެ ޢުމުރުގެ ކުދިން، އެ ކުދިންގެ ބަސްމަގުގެ ވާހަކަ. އެ ކުދިންގެ ބަސްމަގު މި ހުންނަނީ އެންމެ ބާޒާރުމަތީ ބަހުރުވައިގަ. އަޚްލާޤީ ގޮތުން ވަރަށް ދަށް މިންގަނޑެއްގެ ބަހުރުވައިގަ އެ ކުދިންގެ ބަސްމަގު މި ހުންނަނީ. އިންސާނަކަށް އަނެއް އިންސާނަކަށް ނިސްބަތްކޮށް ބުނެގެން ނުވާނެ ފަދަ ޢިބާރާތްތަކުން އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާ އަޑު، އެ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ. ވިސްނާލަން ޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނާ މަތިވެރި ކުރެއްވީ އެފަދަ ދަށު ދަރަޖަޔަކަށް ވެއްޓޭ ގޮތަށް ހެއްދެވުމަށްބާއޭ؟ އެހެންނެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނާ މަތިވެރި ކުރައްވާފާ މިވަނީ، މި އިންސާނާއަށް ދެއްވާފާ ބުއްދީގެ ބޭނުން އިންސާނާ ކުރާތީވެ، އެ ބުއްދީގެ ބޭނުން ކޮށްގެން އިންސާނާ ކުރާ ކަންތައްތަކުގެ ތެރޭގަ އޭނާ ދައްކާ ވާހަކަތަކާ، އޭނާގެ ޢަމަލުތަކާ މި ހިމެނިގެން ދަނީ. އެހެންވީމާ، ލޮބުވެތި ޒުވާނުންނަށް، ލޮބުވެތި ފުރާވަރުގެ ކުދިންނަށް އިޝާރާތްކޮށް، އަޅުގަނޑުގެ ވާހަކަ މި ގެންދަނީ އެ ސަބަބަށްޓަކާ. އެފަދަ ބަހުރުވައިން ބޭނުން ވާހަކަ ދައްކާ ކަމުގަ ވަނީ ނަމަ، ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް، އަޅުގަނޑުމެން ބުނާ ކޮންމެ ބަހެއް، އެއީ ޢަމަލުތަކުގެ ހިސާބުގަ ލިޔެފަ ވާނެ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރަށް އަޅުގަނޑުމެން ޙާޒިރު ކުރެވޭ ދުވަހުގަ، އެ ދުވަހުގަ އެ ޢަމަލުތަކުގެ ހިސާބުގަ ލިޔެފަވާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން ކިޔާނަމު. އެ ދުވަހު ކިޔާއިރުގަ އެއްކަލަ ނޭއްގާނީ ވާހަކަތައް، އެއްކަލަ އަޚްލާޤީ މިންގަނޑު ދަށް ވާހަކަތައް ލިޔެވިފާ ހުއްޓާ ފެނުނީމާ، ކިޔާ ހިތެއް ނުވާނެ. އެހެން ނަމަވެސް، އެ ދުވަހަކީ އެ އިޚްތިޔާރު އޮންނާނެ ދުވަހެއް ނޫން. އެ ދުވަހަކީ އޭގަ ލިޔެވިފާވާ ހުރިހާ އެއްޗެއް، އެ މީހަކު ކޮށްފާވާ ހުރިހާ ކަމެއް އެ ފަތުގަ ލިޔެވިފާ ވާތީ، އޭނާޔަށް ފެންނާނެ، އޭނާ އެ ފަތުގަ ލިޔެވިފާވާ ހުރިހާ އެއްޗެއް ކިޔާނެ ވެސްމެ. އެހެންވީމަ، މިއަދު ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ސަލާމަތުން އުޅެވިދާނެ ކަމުގަ ބަލާ، އެގޮތަށް އުޅޭ ކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑު ދަންނަވާނީ، އެއީ އަދި އެންމެ ރަނގަޅު ވިސްނުމެއް ނޫނޭ. ހުރިހާ ޢާލަމް، ހުރިހާ އިންސާނުންގެ ކުރިމަތީގަ ބޭޒާރުވާ ދުވަހަށް، އެ ދުވަހުގަ އަޅުގަނޑުމެން ވެދާނެ ބޭޒާރަކަށްޓަކާ މިއަދު އަޅުގަނޑުމެންގެ ނަފްސު ތައްޔާރު ކުރަން އެބަ ޖެހޭ. އެހެން އެފަދަ ބަސްތައް އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރެވިފާ ވާ ކަމުގަ ވަނީ ނަމަ، ނުވަތަ ބޭނުން ކުރެވޭ ކަމުގަ ވަނީ ނަމަ، މިއަދު މި ހިނދުން ފެށިގެން އަޅުގަނޑުމެން އެބަ ޖެހޭ އެފަދަ ކަންތައްތަކުން ދުރުހެލި ވާން. ދަންނަވަންތޯ ވާހަކައެއް؟ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާ ކުރުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ލިބޭނެ އެންމެ ބޮޑު ޝަރަފް. އެއްފަހަރެއްގަ ދިމާވި ކަމެއް، ލޯބިވެތި އަޚަކު، އޭނާގެ އެންމެ ތުއްތު އިރުން ފެށިގެން، ފުރާވަރުގެ އުމުރުން ފެށިގެން ގޮސް އޭނާގެ އުމުރުން 50 އަހަރާ ހަމަޔަށް ދިޔައިރުގާވެސް، އޭނާގެ ކަށީގަ ހިފާފަހުރި ކަމަކީ ދުލުން އެކަހަލަ ބަސްތައް ބޭނުން ކުރުން. އާދައިގެ ބަހުރުވައިން ދަންނަވާ ކަމުގަ ވަނަމަ، އައުގުރާނަ ގޮވުން. މީހަކު އޭނަ ގައިގަ ބޭއިޚްތިޔާރުގަ އޭނަ ގައިގަ ޖެހިލި ކަމުގަ ވިޔަސް، ވަގުތުން އޭނަގެ ދުލުން ބޭރުވަނީ އެފަދަ ބަސްތައް. ނަތީޖާއަކަށް ވާނީ ކޮން ގޮތެއްތޯ؟ ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ، ޠަވާފް ކުރާ އިރުގަ، ޞަފާޔާ މަރުވާޔާ ދެމެދު ހިނގާ އިރުގަ، އަދި މައްކާގެ އެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ގޮސް ތިބޭ ހިނދުގަ އެކަކު އަނެކަކު ގައިގަ ނުޖެހި އުޅެވޭނެ ކަމަށް ޤަބޫލު ކުރެއްވޭތޯ؟ ނުވާނެ. އެހެން އެފަދަ ކޮންމެ ދަނޑިވަޅެއްގަ އެއްކަލަ ބަސް ބޭނުން މި ކުރެވެނީ. ނަތީޖާއަކީ ކޮބައިތޯ؟ ކޮބައިތޯ އެ މަތިވެރި އަޅުކަމުގެ ބޭނުމެއް؟ އެ މަތިވެރި އަޅުކަން އަދާކުރުމަށް ގޮސް ހުރެގެން ބޭރުކުރެވޭ ބަސްތަކުގެ ސަބަބުން އެ އަޅުކަމަށް އެބަ ބުރޫ އަރާ. މީ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ. އަޅުގަނޑުމެންގެ ކަށީގަ އެފަދަ ބަސްތައް ހިފައިފި ކަމުގަ ވާނަމަ، ދެން އެ ފިލުވާލަން ފަސޭހައެއް ނުވާނެ. އެހެން ނަމަވެސް، ޢަޒުމެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. އެ ކަލާނގެ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރައްވާނެ. އެހެންވެގެން ކީރިތި ޤުރުއާނުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، فإذا عزمت فتوكل على الله. ޢަޒުމެއް ކަނޑައަޅާފި ކަމުގަ ވާނަމަ، ﷲ އަށް ވަކީލު ކޮށްފަ ކުރިޔަށް ދާށޭ. ކޮން ގޮތަކަށްތޯ ކުރިޔަށް ދާންވީ؟ އޭނަގެ ނަފްސުގެ މައްޗަށް އެވިފައިވާ އަނިޔާ ރަނގަޅު ކުރުމަށްޓަކާ، އޭނައަށް ކުރެވެން އޮތް ކަންތައްތަކެއް ކުރުމަށްޓަކާ ކުރިޔަށް ދާށޭ. އެހެންވީމާ، މިއަދު އަޅުގަނޑުމެން ޢަޒުމް ކަނޑައަޅަންވީ އެފަދަ ބައެއް ގޮތުގަ ވުމަށް. ދުލުގެ ވާހަކަ ދައްކާ އިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އެބަވޭ ގެރެންޓީއެއް ދެއްވާފަ. ކޮބައިތޯ އެ ގެރެންޓީއަކީ؟ އެއީ ސުވަރުގޭގެ ވަދެވޭނެ ކަމުގެ ގެރެންޓީ. އެވަރުގެ ގެރެންޓީއެއް އަޅުގަނޑުމެންނަށް ދީފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކޮން ކަމެއްތޯ ދެން ނުކުރަންވީ؟ އެވަރުގެ ގެރެންޓީއެއް ލިބޭ ކަމުގަ ވާނަމަ، ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން ނުކުރާނީ؟ ފިހާރައެއްގަ ސޭލް އަޅުވާފަ ހުރި ޑިސްކައުންޓެއް ލިބެނީ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެން ބަލާނަން އެތަނަށް ގޮސް ވިޔަފާރި ކުރެވޭތޯ. ކީއްވެގެންތޯ؟ އެއްކަލަ ޑިސްކައުންޓް ލިބޭތީވެ. ކީއްވެތޯ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދެއްވާފަ މިވާ ގިނަ ގުނަ ޑިސްކައުންޓްތައް ހޯދަން މަސައްކަތް ނުކުރަންވީ؟ މި މައްސަރުގެ ތެރޭގަ މިވަނީ އެކަން ލައްވާފަ. އެހެންވެގެންތާ މި އަންނަނީ ރޯދައިން ހުއްޓާ ރުޅި އަންނަ ޒާތުގެ ކަމެއް މެދުވެރިވީ، ހިތްހަމަ ނުޖެހޭ ކަމެއް މެދުވެރިވީ، ޒުވާބު ކުރާ ކަހަލަ ޝައުގުވެރި ކަމެއް އައީ. ކީކޭތޯ ބުނަން މިޖެހެނީ؟ إني صائم، ތިމަން މިހިރީ ރޯދަޔަށޭ. އެހިސާބުން ދެން ކީއްތޯ މި ކުރަނީ؟ އެހިސާބުން އެކަމުން އެއްކައިރިވަނީ. އެ ޒުވާބު ކުރުމުން، އެ ބޭކާރު ވާހަކަ ދެއްކުމުން ދުރުހެލިވުމަށްޓަކާ، އެ ރުޅިވެރިކަމުން އެކަހެރިވުމަށްޓަކާ، އެ ވަގުތުގަ އޭނަ ނަފްސުގެ މައްޗަށް ހަނދާންކޮށްދެނީ، ތިބާ ތިހިރީ ރޯދަޔަށޭ. އަނެކާއަށްވެސް ހަނދާންކޮށްދެނީ، އަހަރުމެން އެންމެން މިތިބީ ރޯދަޔަށޭ. އެހެން މި ދުލުގެ ބޭނުން އަޅުގަނޑުމެން ހިފަންޖެހޭ ގޮތުގެ ވާހަކައެއް ވިސްނާއިރުގަ ހަނދާނަށް ގެންނަން ޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ. އާދެ، ލިބިގެންދާ ގެރެންޓީގެ ވާހަކަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން އައީ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة. އެމީހެއްގެ މަތިމަހާ ތުނބުޅިޔާ ދެމެދުގަ މިވާ އެއްޗެއް، އެއީ އަނގައިގެ ވާހަކަ. އަނގައިގެ ތެރޭގަ މިވަނީ ކޯޗެއްތޯ؟ ދުލުގެ ވާހަކަ. ދޫ ނެތި ވާހަކަ ދެއްކޭނެތޯ؟ ނުދެއްކޭނެ. އެހެންވީމަ، މި ދުލަށް ރައްކާތެރިވި މީހާޔާ، އަދި އޭނާގެ ލަދުވެތި ގުނަވަނަށް ރައްކާތެރިވި މީހާޔާ، އެ ދެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފަ މިވަނީ، އެމީހަކަށް ސުވަރުގެ ކަށަވަރު ވެގެން ދާނެކަން. އެހެން މިވަރުގެ ޔަގީންކަމެއް ލިބޭއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ، އެކަމާ ވިސްނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް މި ވެވޭ ކުދި ކުދި ފާފަތައް، އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރެވޭ އެފަދަ ބަސްތަކުން ސަލާމަތްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާކޮށް ދަންނަވާ މައްސަރެއް ކަމުގަ މި މައްސަރު ހެދުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. ހަމައެހެންމެ ތިރްމިޒީގެ އަރިހުން ރިވާ ކުރެވިފައިވާ ޙަދީޘެއްގަ މި އޮންނަނީ، ޢުޤްބަތު ބުނު ޢާމިރު ވިދާޅުވަނީ، قلت يا رسول الله ما النجاة؟ ސަލާމަތްވޭނެ ގޮތަކީ ކޮބައިތޯ ދެންނެވުނު ހިނދުގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ޙަދީޘް ކުރައްވަނީ، أمسك عليك لسانك، ތިބާގެ ދޫ ހިފަހައްޓާށޭ. ދޫ ހިފަހައްޓާށޭ. ކޮން ގޮތަކުންތޯ ދޫ ހިފަހައްޓާނީ؟ ދޫ ބޭރަށް ނެރެފަ ދުލުގަ ހިފަހައްޓާ ވާހަކަތޯ؟ ނޫން. އެއީ ދުލުން ބޭރުކުރާ ނުރަނގަޅު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެން ނުވާ އެފަދަ ބަސްތަކުން ދުރުހެލިވުން އެއީ ދޫ ހިފެހެއްޓުމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ދުލާމެދު ވިސްނަން އެބަ ޖެހޭ. ދެން ދުލަކީ ހަމައެކަނި ވާހަކަ ދައްކަން ގެންގުޅޭ އެއްޗެއް ނޫންކަން ވެސް އަޅުގަނޑުމެން ދަންނަން އެބަ ޖެހޭ. ވަސް، ރަހަ ބެލުމަށްޓަކާ ދުލަކީ އެހާމެ މުހިއްމު އެއްޗެއް. ސައިންޓިފިކް ގޮތުން ބަލާއިރުގަ އޭގެ އެތައް ގިނަގުނަ ހެކިތަކެއް ފެންނާން އެބަ ހުރި. އެހެންވެގެން އަޅުގަނޑުމެންގެ މި ދުލުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމާ ބެހޭ ގޮތުން ކޮންމެ ރެޔަކުވެސް ކިޔުމަށް ވާރިދުވެފަ އޮންނަ ދުޢާތަކުގެ ތެރޭގެ އެއް ދުޢާޔަކަށް ވަރަށް މަޝްހޫރު ދުޢާއެއް މިއޮތީ، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކީކޭތޯ މި އަންނަނީ؟ رب اشرح لي صدري، ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮއޭ މި އަޅާގެ ހިތް ހުޅުވާ ދެއްވާނދޭވެ. ހިތް އަލި ކުރައްވާނދޭވެ. ويسر لي أمري، މި އަޅާޔަށް ކަންތައްތައް ފަސޭހަކޮށްދެއްވާނދޭވެ. واحلل عقدة من لساني، މި އަޅާގެ ދުލުގާވާ ކޮށިކަން ފިލުވާ ދެއްވާނދޭވެ. ދުލުގާވާ ކޮށިކަން. يفقهوا قولي، ބަސްމޮށުންތެރިކަން ފުރިހަމަ ކޮށްދެއްވާނދޭވެ. މީ އަޅުގަނޑުމެން އަބަދުމެ ކިޔަންޖެހޭ ދުޢާއެއްގެ ގޮތުގަ ސުންނަތުގަ ވާރިދުވެފާ ދުޢާއެއް. ކޮބައިތޯ މި ދުޢާގެ ބޭނުމަކީ؟ އަޅުގަނޑުމެންނަށް ވާހަކަ ދެއްކޭއިރު ބޭނުންކުރެވޭ، ތާކުން ތާކު ނުޖެހޭ ބަސްތައް ބޭނުންކުރުމުން އެކަހެރިވުމަށް ދުރުހެލިވުމަށް ބާރެއް ލިއްބައިދިނުމަށްޓަކާ އެފަދަ ދުޢާތަކުގެ ބޭނުން ކުރަން މި ޖެހެނީ. ދެން ހަމަ އެހެންމެ ދުލުގެ ވާހަކަ ދައްކާއިރުގަ ދެން އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، ތިމާޔާ ނުބެހޭ ކަންތައްތަކަށް ބެހިގެން އެ ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދެއްކުން. މީވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރަކަށް އައިސް ވަރަށް އާއްމުވެފައިވާ ކަމެއް. އަޅުގަނޑުމެންނާ ނުބެހޭ ކަންތައްތަކުގެ ތެރެއިން އަޅުގަނޑުމެން ވަދެގަންނާކަށް ނުޖެހޭނެ. ސަބަބަކީ، އެފަދަ ކަންތައްތަކުގެ ތެރެއަށް ވަނުމުގެ ސަބަބުން ގިނަ ފަހަރަށް އޭގެ ހިތި ނަތީޖާއެއް ކުރިމަތިލާން ޖެހިދާނެ. މިސާލަކަށް، ކުށެއްގެ މާހައުލުގަ ކުށެއް ކުރަނިކޮށް އެތަނުގެ ތެރެއަށް ވަދެ، އެކަމުގެ ތެރޭގަ ބައިވެރިވީ، އެކަމުގެ ކަމެއްގަ ބައިވެރިވީ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެއްކަލަ ކުށުގެ ވެށިން ގެންދާ މީހުންގެ ތެރޭގަ އޭނާވެސް ގެންދެވޭނެ. އޭނާ ނުކުރާ ކަމެއްގަ އޭނަ އެ ބެދިގެން ދަނީ ކީއްވެގެންތޯއޭ؟ އެއީ، އޭނަ ނުބެހޭ ކަމެއްގެ ތެރެއަށް ވަދެގެން އެކަމާ ބެހިގަންނަން އުޅުމުގެ ނަތީޖާގެ ގޮތުން. ހަމައެހެންމެ ނެތިމޮށުން މީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު އާދައިގެ ކަމަކަށް ވެފަ އޮތް ކަމެއް. ޣީބަ ބުނުމާ ނެތިމޮށުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ދުނިޔޭގެ ކަންކޮޅުތަކަށް ބަލާލި ކަމުގަ ވިޔަސް ވަރަށް އާދައިގެ ކަމަކަށް ހަދައިގެން އަޅުގަނޑުމެން މަޖަލަކަށް ކުރާ ކަމެއް ގޮތުގަ ހިނގާ ކަމެއް. އެހެންނަމަވެސް، ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްފަހަރެއްގަ ދެ ގަބުރެއް ކައިރިން ވަޑައިގަންނަވަނިކޮށް، އެކަލޭގެފާނަށް އެ ގަބުރުގަ ޢަޒާބު ލިބެމުން ދާތީވެ އެނގިވަޑައިގަތީ. އެހިނދު އުއްމަތަށް ބަޔާންކޮށްދެއްވި ވާހަކައިގެ ތެރޭގަސް ބަޔާން މި ކޮށްދެއްވަނީ، އެ ދެމީހުންނަށް ޢަޒާބު ލިބެމުން އެދަނީ ބޮޑު ކަމަކާ ހެދިއެއް ނޫނޭ. އޭގެ ތެރެއިން އެކަކު އެއީ ކުޑަ ގިފިލި ކުރުމުގަ ރައްކާތެރި ނުވި މީހެކޭ. މާނަޔަކީ، ކުޑަގިފިލި ކުރާއިރުގަ، ކޮޅަށް ހުރެގެން ކުޑަގިފިލި ކުރާއިރުގަ، ގަޔަށް ފޭރާމަށް ތިކި ބުރާފަ ހުރުމުގެ ނަތީޖާއެއް ގޮތުން ނަޖިސްވެ އެބަ ފޭރާން ވެސް، އަދި ގައިގަ ޖެހުނީ ވެސް ނަޖިސް. އެގޮތުގަ ހުރެގެން އޭނަ ﷲގެ ދަރުބާރަށް ހާޒިރުވެ ނުވަތަ ނަމާދު ކުރީ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ނަޖިހާ ހުރެގެން އޭނަ ނަމާދަށް އެރީ ނުވަތަ ﷲގެ ދަރުބާރަށް އައީ. އެހެން އެއީ ފާފަވެރިވާނެ ކަމެއް. ދެވަނަ މީހަކީ، ދުނިޔޭގަ އުޅުނުއިރުގަ ނެތިމޮށުނު މީހެކޭ ނުވަތަ ޣީބަ ބުނަމުން ދިޔަ މީހެކޭ. އެހެންވީމަ، ވަރަށް އާދައިގެ ކަމެއް ގޮތުގަ ދުނިޔޭގަ ކުރަމުން އައި ކަމެއް. އެހެން ނަމަވެސް، ބޮޑެތި ކަންތައްތަކުގެ ތެރޭގަ ކަށްވަޅުގެ ޢަޒާބުން ސަލާމަތް ނުވެވި އޮންނަން ޖެހޭ ފަދަ ކުށެއްގެ ގޮތުގަ، ފާފައެއްގެ ގޮތުގަ ހިމެނިގެންދާ ކަމެއް ގޮތުގަ ހިމެނިގެންދާ ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ، ބަހެއް ބުނެލާއިރުގަ އެއީ ކިހާވަރެއްގެ ބަހެއްތޯ؟ އަޅުގަނޑުމެންނަށް މީހަކު ވާހަކައެއް ކިޔާދިނީ، އެހެން ވެއްޖެ ކަމުގައިނަމަ، އެ ވާހަކަ އެހެން މީހަކާ ހިސާބަށް ފޯރުކޮށްދިނުމުގެ ކުރީގަ، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ، މީ ކިހާ ވަރެއްގެ ހަގީގަތެއް ހިމެނޭ ވާހަކައެއްތޯ؟ އަނެއްކާވެސް މި ދާން މިޖެހެނީ ޒަމާނީ ވަސީލަތެއްގެ ވާހަކަޔަށް. އާދެ، މިއަދު މި ޒަމާނުގަ އަޅުގަނޑުމެންނާ ސޯޝަލް މީޑިއާއާ ވަރަށް ރަޙްމަތްތެރި. ވައިބާ ގްރޫޕްތަކާ، ފޭސްބުކްގެ ޕޭޖްތަކާ، މިފަދަ އެއްޗެހިތަކަކީ މިހާރު ވަރަށް އާއްމު އެއްޗެހިތަކެއް. މިފަދަ އެއްޗެހިތަކުގެ ތެރެއިން ލާފަ އަޅުގަނޑުމެންނަށް ތަފާތު އެކިއެކި ނަސޭހަތްތައް، ނަސޭހަތުގެ ބަސްކޮޅުތައް، އެކިއެކި ވާހަކަތައް އަޅުގަނޑުމެންނާ ހިސާބަށް އެބަ ފޯރާ. އަޅުގަނޑު ހަމަ ސުވާލަކީ، ތިޔާގެ ތެރެއިން ކިތައް ބޭފުޅުންތޯއޭ އެގޮތަށް ވާހަކައެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ނަސޭހަތުގެ ބަސްކޮޅެއް އަތުވެއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ޙަދީޘެއްގެ ގޮތުގަ ލިޔެފަ ވާހަކައެއް އަތުވެއްޖެ ކަމުގަ ވަނީ ނަމަ، އޭގެ ދޮގު ތެދު ބައްލަވަނީ ތީގެ ތެރެއިން ކިތައް ބޭފުޅުންތޯއޭ؟ އަޅުގަނޑުމެން ކަށަވަރު ކުރަން ޖެހޭނެ. ވާހަކައެއް ދެވަނަ ފަރާތަކާ ހިސާބަށް ނުވަތަ ތިންވަނަ ފަރާތަކާ ހިސާބަށް ހިއްސާ ކުރާއިރުގަ މިފަދަ ކަންތައްތަކާމެދު އަޅުގަނޑުމެން ފުންކޮށް ވިސްނަން ޖެހޭނެ. އެހެން ނޫންކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެ ފިއްތާލާ އެންމެ ކްލިކަކުން ހުރެ ކިހާވަރެއްގެ ކަމެއްތޯ އަޅުގަނޑުމެންނަށް އެ ކުރެވެނީ؟ މިސާލަކަށް ބަލަމާތޯ؟ އެގޮތަށް ފެނުނު، ފޭސްބުކުން ފެނުނު ޕޯސްޓެއްގަ މިއޮތީ ޙަދީޘެއް ކަމުގަ ލިޔެފައި ވާހަކައެއް، ނުވަތަ ނަސޭހަތެއް ގޮތުގަ ލިޔެފައި ވާހަކައެއް. އެ ވާހަކައިން އަޅުގަނޑު ލައިކެއް ދިނީ، ނުވަތަ ޝެއާއެއް ކުރީ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުގެ ރަޙްމަތްތެރިންގެ ތެރޭގަ ހިމެނިފައިވާ ހުރިހާ އެންމެންނަށް އެއްވަގުތަކާ އެ މެސެޖު އެ ލިބިގެން ދިޔައީ. އަޅުގަނޑު ކަށަވަރު ކުރިންތޯ އެއީ ކިހާވަރެއްގެ އެއްޗެއްތޯ؟ މީ މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭނެ ކަމެއް. ދުނިޔޭގެ ކަންކޮޅުތަކުގަ އަޅުގަނޑުމެން މި އިސްލާމް ދީނަށް، މި ދީނުގެ މަތިވެރިކަން އެމީހުންނަށް އެނގި ތިބެ، މި ދީން ހަލާކު ކުރުމަށްޓަކާ ބަޔަކު މަސައްކަތްތަކެއް ކުރަމުން ދޭ. އޭގެ ތެރޭގަ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ނިސްބަތްކޮށް ދޮގު ޙަދީޘްތައް ހެދުމުގެ ޙަރަކާތްތަކެއް ފެށިގެން މިއަދުވެސް އެބަ ކުރިއަށް ދޭ. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އެފަދަ އެއްޗެއް އަޅުގަނޑުމެންނާ ހިސާބަށް އައުމާ އެކު، އެންމެ ފުރަތަމަ ކަމަކަށް ބަލަންވީ، އެއީ ކިހާ ވަރެއްގެ ބުރަދަނެއް ހުރި އެއްޗެއްތޯ؟ ޙަދީޘެއްތޯ، ނުވަތަ އާޔަތެއްތޯ، ނުވަތަ ކިހާ ވަރެއްގެ ވަރުގަދަ ކަމެއް ހުރި ވާހަކައެއްތޯ ކަށަވަރު ކުރުމަކީ، އެއީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް. ހަމައެހެންމެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާގަ ވިދާޅުވި ބަސްފުޅު، ޙަދީޘް ކުރެއްވި ބަސްފުޅަށް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ. އެ ޙަދީޘް ބަސްފުޅަކީ އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ތަކުރާރުކޮށް އަޑުއަހާ ވާހަކައެއްކަމުގަ ހަދަން އެބަ ޖެހޭ. ކީއްވެތޯ؟ އެއީ ނަފްސުގެ މައްޗަށް މިކަންކަން ހަނދާން ކޮށްދިނުމަށްޓަކާ. ކޮންކަމެއްތޯ ހަނދާން މިކޮށްދެނީ؟ إن دماءكم وأموالكم وأعراضكم حرام عليكم كحرمة يومكم هذا وفي بلدكم هذا في شهركم هذا ألا هل بلغت؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن دماءكم، ތިޔަބައިމީހުންގެ ލެޔާ، وأموالكم، ތިޔަބައިމީހުންގެ ފައިސާޔާ، ނުވަތަ މުދަލާ، وأعراضكم، ތިޔަބައިމީހުންގެ ހަށިގަނޑާ، عليكم حرام كحرمة يومكم هذا. ލެޔާ، ފުރާނަޔާ، މުދަލާ، އަދި މިފަދަ ކަންތައްތަކެކޭ އަބުރަކީ ޙުރުމަތްތެރިވެގެންވާ ތަކެއްޗޭ. كحرمة يومكم هذا، މި ދުވަހުގެ ޙުރުމަތަށްޓަކާ. ކޮން ދުވަހެއްގެ ވާހަކައެއްތޯ؟ އެއީ ޙައްޖަތުލް ވަދާޢުގެ ޚުޠުބާ ދެއްވި ދުވަސް، ޢަރަފާތް ދުވަސް، ނުވަތަ އަޅުގަނޑުމެން ކިޔާ ގޮތުން ވެއްޖިއްޔާ ޙައްޖު ދުވަސް. އެހެން ޙައްޖު ދުވަހުގަ އެ ދުވަހުގެ ޙުރުމަތަށްޓަކާ، އެ ދުވަހުގެ ޙުރުމަތް އޮންނާތީވެސް، އަދި އެ ބަރަކާތްތެރި ބިމުގެ ޙުރުމަތަށްޓަކާވެސް ޙުރުމަތްތެރިވެގެންވާ ކަންތައްތަކެއްކަން، އަދި އެ ބަރަކާތްތެރި މައްސަރަށްޓަކާވެސް ޙުރުމަތްތެރިވެގެންވާ ކަންތައްތަކެއްކަން، ނުވަތަ ޙަރާމް ކުރެވިފައިވާ ކަންތައްތަކެއްކަން. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ، އަޅުގަނޑުމެންގެ ނަފްސުގެ މައްޗަށް މި ވެވޭ ފާފަތަކާމެދު ވިސްނާ، އެފަދަ ކަންތަކުން ރައްކާތެރިވުމަށްޓަކާ ވިސްނަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންގެ ތެރެއިން ކާކުތޯ ބޭނުންވާނީ، ދުނިޔެއިން ވަކިވެގެން ދާ ހިނދުގަ އެމީހަކީ ނަރަކަވަންތަވެރިއެއް ގޮތުގަ ވެގެން ދާން؟ ހަމަ ގައިމުވެސް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން، މި ބަރަކާތްތެރި ޖަމާޢަތަށް ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެއްވެސް ލޮބުވެތި އަޚަކު އެފަދަ ބޭނުމެއް ޖެހިދާނެ ކަމަކަށް އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހެނީ، لا يدخل الجنة نمام، ދޭތެރެ ޖައްސާ ދެބަ އޮޑުވާ މީހާ ސުވަރުގެ ނުވައްދަވާނެ ކަމުގަ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅަށް މެދު ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ ދުލުން ބޭރުކުރޭ ބަސްތައް އެ ބުނުމުގެ ކުރީގަ އެއާ މެދު ވިސްނަން އެބަ ޖެހޭ. ސަބަބަކީ، ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުގަ، އެ ބަސް ބުނުމުގެ ކުރީގަ އެއީ ތިމާގެ މިލްކެއް. އެހެންނަމަވެސް، އެ ބަސް ތިމާގެ ދުލުން ބޭރުވުމާއެކު، އެ ބަހުގެ އަޅަކަށް ތިމާ ބަދަލުވެގެން ދާނެ. ކިތަންމެ ވަރަކަށް އޭނާ ތިމަންނަ ނުބުނަމޭ ބުނި ކަމުގަ ވިޔަސް، އެ ނުބުނާ އެއްޗެއް ކަމުގަ ހެދޭނެ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. ސަބަބަކީ، އެ ބަސް ދުލުން ބޭރުކުރުމާ އެކު، އޭނާގެ ޢަމަލުތަކުގަ ހިސާބުގަ އެ ލިޔެވި ރައްކާ ކުރެވިފަ ވާނެ. އެއަށްފަހުގަ އޭނާޔަށް ދެން އޮންނާނެ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ފާފަ، އެ ފާފައެއް ގޮތުގަ ހިމެނިގެންދާ ކަމެއް ކަމުގަ ވަނީ ނަމަ، އެ ފާފަ ފުއްސަވާ ދެއްވުމަށްޓަކާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ދުޢާކޮށް، ގިނަ ގިނައިން ދުޢާކޮށް ތައުބާވެ ދުޢާ ދެންނެވުން. އެހިސާބުން އޭނަގެ ޢަމަލުގަ އެ ލިޔެވިފައިވާ ނުބައިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވާނެ ކަމުގަ ބަޔާން ކުރައްވާފަ ވާހަކަޔަކީ، އެއީ ޤިޔާމަތް މަޙްޝަރު ދުވަހުގަ އެއްކަލަ ހިސާބު ބެއްލެވޭ ދުވަހުގަ އެ ވާހަކަ އެންމެންގެ މެދުގަ ބޭޒާރުކޮށެއް ނުލެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ސިއްރު ކުރައްވަނީ. އެކަން ސިއްރު ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހާ އޭގެ ފަހުން އެ ކޮށްފައިވާ ހެޔޮ ކަންތައްތަކުގެ ސަބަބުން އެ މީހާގެ ނުބައި ކަންތައްތައް ފުއްސަވާ ދެއްވަނީ. އެއަށްފަހުގަ އެ މީހާ ސުވަރުގެ ވައްދަވަނީ. އެހެން ނަމަވެސް، އޭނާ ކޮށްފަ ހުރި ރަނގަޅު ކަންތަކަށް ވުރެ ނުބައި ކަންތައް ގިނަވި ކަމުގަ ވާނަމަ، އޭނާއަށް ވެގެންދާ ގޮތެއް ކޮބައިތޯ؟ ނަރަކަވަންތަވެރިއެއް ގޮތުގަ ވެގެން ދާނީ، ނަރަކައިން އޭނަ ލިބެންވާ ޢަޒާބު ފުރިހަމަވެ ނިމުމަށްފަހު، ކޮންމެވެސް ދުވަހަކުން ސުވަރުގެ ވައްދަވާނެ. މި ވާހަކަ ދެންނެވީމާ، ބައެއް ކުދިން ބުނެލާ، އެހެން ވެއްޖިޔާ މައްސަލައެއް ނެތެއްނުންހޭ، ކޮންމެސް ދުވަހަކުން ސުވަރުގެ ވަދެވޭނެ ނުން ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ އެ ނަރަކައިގެ ވޭންދެނިވި ޢަޒާބުގަ ކެތްކުރެވޭނީ؟ ބުނެވޭ ގޮތުގަ ނަރަކަވަންތަވެރިން ނަރަކަޔަށް ވެއްދުމާއެކު އޭނާގެ އިސްކޮޅު 70 އެތައް މުށަކަށް ބޮޑު ކުރައްވަނީ. އަދި ގައިގެ ހަންގަނޑު އެތައް މިނަކަށް ބޯ ކުރެވުމަށްފަހުގަ ނަރަކައިގެ އަލިފާނުން އޭނަ އަނދާ ހުލިވެ އަޅިޔަށްވުމަށްފަހުގަ އަނެއްކާވެސް އެނބުރި ކުރީގެ ގޮތަށް ރުޖޫޢަވަނީ. ކީއްވެގެންތޯ؟ އެއީ އޭނާ ލިބޭ ވޭން ބޮޑުކުރުމަށްޓަކާ. އަދި ނަރަކަޔަށް ވެއްދެވޭ ހިނދުގަ މި އަންގަވަނީ ކީކޭތޯ؟ خذوه فغلوه، ހިފާ ހައްޔަރު ކުރާށޭ. ثم الجحيم صلوه، ނަރަކަޔަށް ގެންގޮސް އެއްލާލާށޭ. ثم في سلسلة ذرعها 70 ذراعا فاسلكوه. އޭނަ ގައިގަ 70 އެތައް މުށެއް ހުރި ހިލިހިލާގަނޑެއް ނަގާ ބާރަށް އޮޅާލުމަށްފަހުގަ ނަރަކައިގެ ވަތަށް ބޯކޮޅު ވަތަށް އެއްލާލާށޭ. އެއަށްފަހުގަ ނަރަކައިގެ އަލިފާނުން އޭނަ އަނދައިގެން ދާ ހިނދުގަ އޭނަގެ ސިކުނޑި ކެކިގެން ގޮސް، ފެން އެއްޗެއް ކެކި ބޮކި އަރާ ގޮތަށް އޭނަގެ ސިކުނޑި ކެކޭނެ ކަމުގަ ބަޔާން ކުރެވިފަ ވަނީ. އަޅުގަނޑުމެންގެ ތެރެއިން ކާކުތޯ އެ ވޭންދެނިވި ޢަޒާބުގެ ތެރެއަށް ދާން ބޭނުން ވާނީ؟ އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްފަ ވާ ހިނދުގަ، މި ބަރަކާތްތެރި މައްސަރުގެ ބަރަކާތާ ރަޙްމަތް ލިބިގަތުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ދުލުން ކުރެވިފައިވާ ފާފަތަކުން ދުރުހެލިވުމަށްޓަކާ، ﷲ ގެ ކަލާމްފުޅު ކިޔެވުމުގަ ގިނަ ވަގުތު ހޭދަކުރަން. އެ ކަލާމްފުޅު ކިޔެވުމުގަ ގިނަ ވަގުތު އަޅުގަނޑުމެން ހޭދަކުރާ ކަމުގަ ވަނީ ނަމަ، ދަރުމަ އިތުރުވެގެން ދާނެ. ދަރުމަ އިތުރުވެގެން ދާއިރުގަ އަޅުގަނޑުމެންގެ ދުލުން އަބަދުވެސް ތަކުރާރު ކުރެވޭނީ ﷲ ގެ ޒިކުރުތައް، ﷲ ގެ ކަލާމްފުޅު. ނަތީޖާއަކަށް ވާނީ، އެ ޤުރުއާން ތަކުރާރުކޮށް ގިނައިން ކިޔަވަން ފަށާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެ ޤުރުއާން ދަސްވުން. ނަތީޖާއަކީ ކޮބައިތޯ؟ ޤުރުއާން ދުރު ތަނަކުން ކިޔަވާ އަޑު އިވުނު ކަމުގަ ވިޔަސް، ދަސްވެފަ ހުރެއްޖެ ކަމުގަ ވާނަމަ، އޭގެ ފަހަތުން އަޅުގަނޑުމެންނަށް ތަކުރާރު ކުރެވޭނެ. އެހެން ވެއްޖިއްޔާ، އަޅުގަނޑުމެން ހިތް އަބަދުވެސް ހުންނާނީ ޤުރުއާނާ ގުޅިފަ. ޤުރުއާނާ އަޅުގަނޑުމެންގެ ހިތާ ގުޅިއްޖެ ކަމުގަ ވަނީ ނަމަ، ދެން ނަތީޖާއަކީ ކޮބައިތޯ؟ ދެން ނަތީޖާއަކީ، ޤިޔާމަތް ދުވަހު މަޙްޝަރުގެ މައިދާނުން ހިސާބު ބެއްލެވުމަށް ފަހުގަ، ސުވަރުގަވަންތަވެރިން ސުވަރުގެ ވައްދަވާ ހިނދުގަ ގޮވާލެވޭ ނިދާގެ ވާހަކަ ކީކޭތޯ ގޮވާލެވެނީ؟ ادخلوها بسلام آمنين. އަމާންކަމާ ސަލާމަތްކަމުގަ ވަންނާށޭ. އެއަށްފަހުގަ ދެން މި ގޮވާލެވެނީ ކީކޭތޯ؟ ތިބާ ޤުރުއާނުން ދަސްވެފަ ހުރި މިންވަރަށް ކިޔާށޭ. އެ މިންވަރެއް ކިޔަމުން ސުވަރުގެއަށް އަރާގެން ދާށޭ. ސުވަރުގޭގެ ދަރަޖަތަކަށް އަރާގެން ދާށޭ. އެހެން އެ ދަރަޖަ ލިބުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެން މަސައްކަތްކޮށްލަންވީ، އަޅުގަނޑުމެންގެ ދުލުން ކުރެވިފާ ފާފަތައް ފުއްސެވުމަށްޓަކާ އެކަލާނގެ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން، ތަކުރާރުކޮށް ގިނަ ގިނައިން ދުޢާ ދަންނަވައިގެން، ޤުރުއާން ކިޔެވުމުގަ ވަގުތު ހޭދަ ކުރަންވީ. މިސްކިތުގަ މިގޮތަށް އަޅުގަނޑުމެން މަޑުކޮށްލާ މަޑުކޮށްލުމަކީ ވެސް ދަރުމަ ލިބޭނެ ކަމެއްކަމުގަ ހަދާ، އެ ނިޔަތުގަ މިސްކިތުގަ މަޑުކޮށްލާފިކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން އެތައް ގުނައަކަށް އެ ދަރުމަ އިތުރުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، އަދި ހެޔޮބަސް ޤަބޫލު ކުރާ ބައެއްކަމުގަ ލައްވާށި. މި ބަރަކާތްތެރި މައްސަރުގަ ބަރަކާތް ފުރިހަމަ ގޮތުގަ ލިބިގަންނަ ބައެއްކަމުގަ އަޅުގަނޑުމެން އެންމެން މިންވަރު ކުރައްވާށި. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. والسلام عليكم ورحمة الله وبركاته.